హాయ్ గైస్, చూడండి రైతే రాజు అంటాడు కదా. ఎక్కడ రైతు రాజు? ఎకరాకు 32,000 రూపాయలు పెట్టుబడి పోసినాం కానీ చూడు ఏమన్నా సేనా పాండా పెట్టుకున్నాడు. సరే రోజు 300 రూపాయలు దాచిపెట్టుకుంటున్నాడు. ఆకలి కొని దూపు కొని ఎండనక వాననక కష్టపడి వ్యవసాయం చేసినోడికి ముళ్ళు కట్టబట్టి వ్యవసాయం చేసినోడికి 300 అప్పన్న ఉంటుంది. వ్యవసాయం చేసి నేను కోటీశ్వరనైనా నేను మనీ సంపాదించిన అన్న మొగోడే లేడు. తెలంగాణలోనే కానీ ఆంధ్రాలోనే కానీ వ్యవసాయం చేసినోడు నేను బాగుపడినా అన్న మొగోడే లేడు. ఆకలి గాడ్చి కడుపు మార్చుకొని ఉన్నాయి లేని వస్తువులు కుదబెట్టి తాకట్టు పెట్టైనా ఇజ్జత్కి చేయలే. అంత తప్ప ఇదేం లేదు. చేసి 10 రూపాయలు లాభం వచ్చిన నష్టం వచ్చినా దీనినే భరించుకొని 6 నెలలు కష్టపడాలి కానీ చెప్పుకుంటే బాగుండదు. కానీ వ్యవసాయం చేసినోడు ఏనాడికి చరిత్రలో బాగుపడిన మొగోడే లేడు. టైం పాండా పెట్టుకున్నాడు రాజు, వ్యవసాయం చేసినోడు కాదు. నిజం డన్ మరి నేను చెప్పేది.